各位，上次讲到喺避暑山庄第二晚，康熙俾日头围猎嘅事咧激亲下，就觉得好烦，成晚流流长点样挨啊？于是乎佢就决定去贵人郑春华嘅寝宫度消遣下啦。入到嗰处花园，侍卫德灵泰就好懂规矩嘅，咁啊扯一下另外一个侍卫张五哥停低脚。点知佢两个一担高头嘅时候，见到样嘢就大吓一惊，吓、啊、主子你快啲睇，咁系咩嚟啊？康熙正系谂紧嘢嘅，俾佢两个咁一叫都跟住吓咗跳、啊。哎呀，你哋咁惊青做乜嘢、啊？啱啱仲想讲嘅，即猛然一担高头，俾眼前嘅景象啊，亦都吓到呆咗啦。嗱，咁到底系点回事呢？原来在冷香亭郑春华那间屋的窗口度，清清楚楚咁现出了一男一女两个身影，而且咧揽实一嚿漏嘅。康熙即时被激到成身打震啦，手脚都冻晒。好啊，好啊，公敢重地警卫森严，竟然出了呢种伤风败俗的事。你哋两个侍卫讲下。那个男的是什么人来？什么人？还会是什么人啊？那么除了太子，哪个有这样的胆子，又哪个有这样的方便呢？德灵泰张五哥早就看清晒了，知道他两个哪里敢说啊？其实康熙也看清楚了，他不想承认，也都不相信眼前这个事实。一阵晕妥妥，他终于忍不住发晒大火了。一巴就刮埋德灵泰块面度，狗奴才，你点做侍卫噶？竟然俾外人撞咗入嚟呢处！德灵泰拱声跪喺地下，一声都唔敢呃下。跟住听见康熙又闹啦：你跪咩啵？佢哋居然做出呢种事，梗系有人帮佢睇水嘅，仲唔快啲同朕捉起佢？张哥一听，唰声就飙咗过去。果然有个太监在院门口那里东张西望在睇紧水，五哥就粒声不出，攞手臂一箍就箍住那个嘢条颈，拖了过来放低地下一睇，哎呀，用力猛个头，那个太监竟然被一下勒死了添。主子啊，请宽恕奴才，用力大了，冇得问添。哼，死了仲好，拖埋一二边。康熙一字讲就一字行上石级。行到埋喺窗口底下，喺里边太子同埋郑春华仲喺度调紧情，听到一阵淫荡嘅笑声之后，郑春华就讲啦：哎呀，太子啊，你放咗我啦！万一皇上嚟到，咁点算啫？太子一边淫邪咁笑住，一边话啦：哎呀，我嘅心肝丁蜜糖情。你怕咩嘢？话埋俾你知啦，我先头借请安为名去探听过啦，老头子早就瞓咗觉噶啦。咁啊，咁都唔好嘅。呢啲地方人多嘴杂，万一露出咗风声，边个敢乱咁讲啊？哼，话俾你知啊，我早就有觉察啦。父王对我唔信任。横掂我呢个太子都做唔得几耐嘅，咁啊混一日，我要快活一日咯。企喺窗口外边嘅康熙皇上听到呢处，再都忍唔住啦，讲得好，真系好啊！你都算聪明，话埋俾你知，你呢个太子唔系做唔耐，而系做唔成啦。讲完，佢礼转身就行。冷不防有个拎住心汤的宫女咁啱就行咗过嚟，同佢撞到正。康熙乜都冇讲，嘣一脚兜埋嗰个宫女度。张哥，劏咗佢。张哥应声而到，手起一刀，啊！那个宫女惨叫一声就死直啦。呢一声惨叫，连康熙都吓到呆咗，恍恍惚惚之中，佢好似又翻去三十几年前。假诸三太子聚众造反，宫中叛逆的太监亦乘机作乱，那些宫女被惊吓到失声惨叫的情景。
嗰次如果唔系皇后松容镇定，力挽狂澜，后果将不堪设想。就喺嗰晚黑，皇后就删咗人形，知自己就难产而死。亦就系嗰晚黑，喺皇后断气之前，康熙不顾祖制，御口亲封胤禛为大清国嘅第一个太子。时光真系快啊，转下眼卅几年过去啦，点不知胤禛呢个五翼仔就做出咗同武妃通奸乱伦嘅丑事。康熙谂到呢处，唉，百感交集，只觉得一阵头晕眼花，成个人中咗两步，几乎就搭咗喺地下嚟。侍卫德灵泰同埋张哥飙上嚟，一边一个扶住呢位老皇上，深一脚浅一脚就行去烟波自爽斋先。喺烟波自爽斋度守夜嘅侍卫刘铁成，见到佢哋三个扑下咁行翻嚟，又见到皇上面色黄琴琴，成头冷汗，轮轮尽尽咁，脚都递唔起咁滞，唉，简直俾吓死咁滞。啱先离开嗰阵，皇上仲好地地嘅，点解转下眼啫就成咗咁个样咧？佢嚟唔切谂咁多啦，一飙过去抱起皇上，送入大殿里头嗰张龙床度瞓低先。总管太监李德全、副总管太监邢年见到咁嘅情形，冚唪唥放晒手脚，嗱嗱声就攞啲安神丸嚟喂皇上食咗，又帮佢搓心口啊、抌背脊啊。邢年仲有啲迷信嘅，以为皇上中咗咩邪气啦。连忙叫人在外边啊烧啲元宝纸钱啊咁，唉，忙到大家就氹氹转，咁仲唔错，忙咗咁耐，康熙卒之咧，唉，呻咗一啖大气，跟住就醒咗过嚟。众人啱啱想上前问安啦，跟住听见侍卫刘铁成喺大殿外边就讲啦：柯伦代，你想死咩？都唔睇下呢度系咩地方嚟？啱啱醒翻个康熙就勃然大怒，之后成身冇力。他挣扎住对德灵泰说，你出去看看刘铁成因乜事咁大声，是不是不想被朕静下？德灵泰还没递起脚行，外边又传来鄂伦代好粗野的嚎叫了。好啊，你刘铁成，主子一不在这里，你就在这里左头左势了。咪话喺啲树啊！就算系喺乾清宫，老子都敢照肥可也噶。你想点啊？啊！嗰、那个鄂伦代正喺度发紧癫，一担高头见到康熙皇上由啲太监扶住已经行咗出嚟啦，吓到个丫大个嘴得个窿，唔知讲咩好。主子，奴才。饮醉酒咁先知，康熙嬲爆爆咁话啦：醉酒，醉咗就嚟朕呢处发酒癫啊？系咪啊？刘铁四，绑起佢。鄂伦代啊，人醉心不醉，一见皇上礼真嘢啊，嬉皮笑脸咁话啦：哎呀，主子爷，你何必咁嬲呢？想当初。主子南巡嗰阵喺落马湖度遇到强盗，嗰、那个强盗头咪就系呢个刘铁成咯，保驾奴才我鄂伦代啊！而家主子要佢嚟绑我，咁康熙真系嬲到肺都歪，你仲喺度发咩噏风啊？刘铁成，绑佢实啲，重责40鞭，放去马棚度醒酒。刘铁成，你唔好怕佢，唔好心软，搏命打，打呢个不识抬举嘅奴才。哎呀，康熙讲讲下，突然间觉得个心啊，啵啵跳一阵心慌，面青口唇头白，冷汗直飙啊，一企唔稳，几乎笪低。李德全同埋邢年连忙上嚟揽住佢，又将佢送翻入去大殿瞓低，急急忙忙啊派人去叫太医嚟咯。但是被康熙叫住了。唉，今晚一连串的打击，一连串的非礼行为，激到康熙死死下，他是急火攻心才失去了自制，但他心里头还清醒过平时的。太子的事就不用说了，就算是鄂伦代这个奴才，敢来这处发烂渣，都怕是有背景的。
老十今晚点解要同佢战行请佢饮酒？饮酒嗰阵佢哋倾咗啲乜嘢？恶伦顿饮醉之后又点解敢嚟呢度发烂渣呢？呢里头大有文章，兼且连续发生嘅两件事又唔可以张扬出去。故此康熙咧虽然瞌埋眼就瞓喺床度，但个脑里头咧就紧张咁思考住应变嘅计策啦。一听讲李德全要派人叫太医，马上就撒手制止住李德全。三更半夜巴巴闭闭咁做咩啊？搞到大家都知道，朕更加静唔到添。朕冇咩大事嘅，系一时心急激气咁嘅啫。你去攞朕自己浸嘅苏合药酒嚟就得噶啦。嗱，康熙皇上系精通医道噶噃。呢几年佢老啦，成日觉得头晕心慌，就自己开方，亲自配制咗一种药酒用嚟救急嘅。冇几耐，李德全咧就攞咗药酒嚟，康熙饮咗一杯仔，马上就镇定落嚟，面上渐渐有咗血色。佢睁开眼话：刘铁成，你去传旨，叫大阿哥胤禔同三阿哥胤祉，仲有马齐同张延玉立即嚟呢树，要一个个咁叫，唔准惊动第二个，知唔知啊？咋？刘铁成答应一声，就飞快咁出咗去。康熙挥下手，就叫嗰啲太监宫女冚唪退开，就剩低德宁太同张五哥两个。你哋两个跪埋啲，跪埋嚟朕嘅床口边。两个侍卫就连忙解低腰刀，跪埋喺康熙嘅床边。康熙冇乜力咁合翻埋眼，扯行大气，过咗一大排，好似恢复翻啲精神啦，先至慢慢讲。张五哥，你嘅身世就唔使讲啦，你系点样嚟到朕嘅身边，亦唔使再讲佢。德宁太，你系康熙35年嚟到朕身边噶吓，系。皇上记得一啲都冇错。眨下眼13年啦，记得嗰年蒙古王公会盟比武，你当时仲系个奴隶，但你勇猛过人，连气打低10几个蒙古武士，得咗蒙古第一英雄嘅称号。朕怕你身份低微，日后遭到人哋暗算，就赏咗12粒冬珠俾你哋嘅王爷买低你，留喺朕嘅身边做侍卫。呢啲内情你知唔知啊？德宁太满含热泪：皇上，且唔好讲啦，呢啲情形奴才一世都唔会忘记嘅。皇上嘅深恩厚泽，奴才死亦难以报答啊！唔好咁讲，唔好咁讲。你哋蒙古人好讲义气嘅，张五哥呢，亦系血性汉子。今日呢度所发生嘅事，你哋两个都在场。照你哋睇，应该点做好呢？咁好办啫，太子佢唔啱啊嘛，佢应该向皇上请罪。德宁太啱啱讲完，张五哥就接住话啦：皇上啊，奴才虽然无知，不过呢种事喺啲大户人家度又见得多啦。皇上如果为咗呢种事激气，伤到龙体，咁就唔值得啦。至于奴才同德宁太大哥，就算有人攞把刀晾喺我哋条颈度，我哋都唔会蹬半只字出去嘅，请皇上放心啦。听佢咁讲，康熙觉得个心就实在咗啲，佢挣扎住坐起身话：你哋两个今晚唔瞓得觉啦。德宁太，你攞住朕嘅宝剑，火速赶去喀勒沁左旗。命令郎婶带住佢嘅3万精兵，星夜兼程嚟承德驻防。
湛哥，你马上带几个人去封咗冷香亭。朕估计郑春华呢个贱人可能已经自杀咗啦。如果佢仲未死嘅，你要将佢同嗰度嘅宫女太监一个不留全部捉起，而且要留夜送翻去北京，交内务府严加看管。呢两件事都要办得十分迅速机密。如果走漏一啲风声，朕要对你哋军法从事，明白未啊？咋，张五哥同埋德灵泰两个战战兢兢咁叩咗头就离开啦。佢两个啱啱走咗，外边有太监咪叫咯：王子印提印子，尚书房大臣马齐、张延玉奉旨进见皇上。康熙振作起精神。入嚟啦！嗱，呢四个人嚟嗰阵咧，就已经过咗三更，成个避暑山庄早就笼罩喺黑沉沉嘅夜幕之中。今日日头打猎，唔理系参与嘅定系旁观嘅，是因皇上御驾亲临，就个个死撑住，攰到筋疲力尽。呢阵时早已经进入梦乡噶啦。但系呢处皇上住嘅烟波自爽斋大院里头咧，仲灯火通明，太监宫女好似穿梭咁跑嚟跑去，啲侍卫肃然直立，戒备森严。唔使问阿贵啊，梗系出咗大事啦！嚟嘅呢四个人听见皇上传唤，连忙躬身进殿就叩头行礼。呢四个人里头就得马齐啊最冇眼力啦，皇上都未开声，佢反而讲咗嘢先。皇上咁夜宣召臣等，不知有何要事呢？张延玉啊，最心水清嘅，一听马齐咁讲啊，有啲急咯，心谂马齐啊，你咁啊废话啫，冇事半夜三更叫我哋嚟做乜嘢呢？仲有大阿哥同埋三阿哥，皇上平时好少叫佢哋嘅，今晚急如星火咁召咗佢哋两兄弟入嚟，会系小事咩？佢仲谂紧。康熙微微笑下就开声啦，啊，大事就冇嘅，不过认真啲讲，亦唔算系小事。今晚黑，鄂伦岱饮醉酒，冲撞咗朕，搞到朕瞓唔着觉，于是就想叫你哋办几件事，嚟同朕倾下偈，消磨长夜咁都好啊。四个人听咗就好愕然啦，咩话？夜妈妈将我哋从暖粒粒嘅被斗度叫起身，就为咗咁嘅事啊？康熙似乎睇穿佢哋嘅心事，你哋唔好疑虑，唔好胡思乱想。头一件要做嘅事系侍卫嘅调换，呢种事要快啲做，唔可以拖啦。鄂伦岱唔使派往广西。亦唔好俾佢做咩副将，听日打发佢翻去京师，喺赵逢春嘅手下做个参将就得啦。领侍卫内大臣，原本系你哋尚书房大臣兼埋嘅，而家就将大阿哥同三阿哥亦派作领侍卫内大臣，由大阿哥统管啦。你哋话咁做好唔好啊？康熙讲完，冇乜力咁黑翻埋眼，似乎喺度养神，又似乎陷入咗深深嘅思索。听咗康熙呢一番说话，嗱呢处四个人里头最兴奋嘅就系大阿哥啦。咁按照封建制度，皇帝传位咧有三种办法嘅。嗱，第一就系立嫡，就系立正宫皇后生嘅仔；冇嫡咧就立长，皇后如果冇仔嘅就立老大。如果老大都唔得咧，咁啊立边个好咧？咁啊边个贤惠就立边个咧？呢啲啊叫做无长立贤。这个老大胤禔，因为对落个细佬二弟咧系正宫皇后生嘅，俾父皇立为太子，所以佢白白做咗四十几年嘅大阿哥，眼睇住江山锦绣同自己无缘，佢会唔急咩？知急又有咩办法噃？今日好啦。父王三更半夜召佢嚟，
封咗佢一个领事位内大臣，而且仲要由佢大阿哥统领嘅。咦，佢马上就谂到父王呢度梗系出咗大事啦！喺父王御驾身边发生重大变故嘅关键时刻，父王唔用太子，唔用一向深受老人家喜爱重用嘅老四、老八佢哋，就单单将佢大阿哥叫嚟委以重任，咁啊摆到明咧，太子又冇用啦噃，父王可能会废嫡立长啦。咦，咁太子一冧当，继承江山嘅除咗我老大，仲会系边个呢？哎，一谂到咁，佢个心啊真系甜到漏糖啊！嗱，嗰个太子呢，亦真系烂泥扶唔上壁嘅，堕落到同武妃通奸都够胆死。咁系啦，康熙会唔会立呢个老大为太子呢？要知后事如何，请听下回分解。